ఓకే జ్యోతి స్టార్ట్ చేద్దామా హలో స్టార్ట్ చేద్దామా ఓకే కదా ఓకే టిల్ 11 వరకు సరే కనిపిస్తుంది కదా స్క్రీన్ లివింగ్ వరల్డ్ ఓకే ఏమైనా మధ్యలో డౌట్స్ ఉంటే జస్ట్ నాకు వాట్సాప్లో పిన్ చేయి అంటే ఏదైనా ఆగిపోతే డౌట్స్ మాత్రం లాస్ట్లో ఏమైనా ఉంటే ఓకే సెషన్ వచ్చి 15 మినిట్స్కి ఎండ్ అయిపోతుంది మళ్ళీ సెషన్ స్టార్ట్ చేసుకోవాలి ఓకే ओके सो टॉपिक स्टार्ट चेद्दाम इप्पुडु मन फर्स्ट टॉपिक वच्ची लिविंग वर्ल्ड सो लिविंग वर्ल्ड लो लिविंग वर्ल्ड लो मन एम चूडालंटे फर्स्ट यूनिट 1 डाइवर्सिटी इन द लिविंग वर्ल्ड डाइवर्सिटी अंटे मन की चाला रकाल एनिमल्स उंटाई चाला रकाल फिशेस पक्षुलु అలా చాలా చాలా రకాలు ఉంటాయి వీటన్నిటి గురించి స్టడీ చేయాలంటే వాటిని ఎలా స్టడీ చేయాలి వాటిని ఎలా గ్రూపింగ్ చేయాలి సో డిఫరెన్స్ బిట్వీన్ లివింగ్ అండ్ నాన్ లివింగ్ బతికున్న దానికి జీవం లేని దానికి డిఫరెన్స్ అనేది ఎలా కనుక్కోవాలి ఇవన్నీ ఈ చాప్టర్ లో తెలుసుకుంటాం సో ఈ యూనిట్ లో వచ్చి టోటల్ 5 చాప్టర్స్ ఉన్నాయి ఫస్ట్ ది వచ్చి లివింగ్ వరల్డ్ సెకండ్ వచ్చి బయాలజికల్ క్లాసిఫికేషన్ थर्ड दि प्लांट किंगडम एंड फोर्थ दि एनिमल किंगडम अंते सॉरी फोर चैप्टर्स उन्नाय सो इप्पुडु मनं फर्स्ट चैप्टर लिविंग वर्ल्ड गुरिंचि तेलुसुकुंदां सो फर्स्ट वच्चि लिविंग वर्ल्ड सो हाउ वंडरफुल इज द लिविंग वर्ल्ड अनेदि चाला अद्भुतंगा उंटुंदि सो वीटिल्लो एंटंटे चाला वाइड रेंज आफ् अमेजिंग लिविंग टाइप्स उंटुंदि सो चापल्लोनु पक्षुल्लोनु ईवन मनुषुल्लोनु कूडा रकरकाल रेसेस कलर्स इला डिफरेंट डिफरेंट स्पीशीस लो उंटा सो वीटन्नितिनी ओक कैटगरी चेसी मनं चदुवुकुनेदे ई लिविंग वर्ल्ड सो द एक्स्ट्राऑर्डिनरी हैबिटेट्स इन विच वी फाइंड द लिविंग ऑर्गेनिजम्स सो मनं एक्कडेक्कड ई लिविंग ऑर्गेनिजम्स अन्नी चूस्तामंटे ओकटि एक्सट्रीम कंडीशन्स लो कूडा चूस्तां एनिमल्स नी इंका लिविंग ऑर्गेनिजम्स नी बैक्टीरिया इट्लांटि वाटिनी कूडा इट्टा इवि कूडा लिविंग वर्ल्ड किंदके वस्तुंदन्नमाट అవి కూడా మనతో పాటు బతుకుతున్నాయి కాబట్టి అవి కూడా వన్ ఆఫ్ ది ఆర్గానిజమ్స్ సో కోల్డ్ క్లైమేట్స్ లో చూస్తాం దట్ నథింగ్ బట్ కోల్డ్ మౌంటైన్స్ డైసిడ్యూస్ ఫారెస్ట్ అంటే దట్టమైన అడవులు ఓషన్స్ సముద్రాలు ఫ్రెష్ వాటర్ లేక్స్ నదులు సరస్సులు ఎడార్లు వీటిల్లో కూడా మనం లివింగ్ ఆర్గానిజమ్స్ ని చూస్తాం సో వీటన్నిటిని చూసినప్పుడు మనకు చాలా ఆశ్చర్యం వస్తుంది सो ईवन इंत एक्सट्रीम क्लैमेटिक कंडीशन अभी बतकनाई अंटे अभी दाख तगट आ क्लैमेट की तगट अभी अडाप्टन सो द ब्यूटी आफ द गैलोपिंग हॉर्सेस आफ द माइग्रेटिंग बर्ड्स अंड द वैली आफ फ्लवर्स अंड द अटैकिंग शार्क्स सो इवन्नी कूडा मनकु आश्चर्यानी कलिगिंचे ओक ऑर्गेनिजम्स तर्वात चूस्ते द एकोलॉजिकल कॉन्फ्लिक्ट सो द एकोलॉजिकल कॉन्फ्लिक्ट अंटे अन्नी रकाल जीवुलु ओक एनवायरनमेंट लो उंडले सो ओक्कटि ओक एनवायरनमेंट की सेट अवुतुंदन्नमाट मन चुट्टू उंडे परिसरालकु तग्गट्टु मनं मोल्ड अवुतुंटाम प्लस अडाप्ट अवुतुंटाम सो अंड कोऑपरेशन अमंग द मेंबर्स आफ द पॉपुलेशन सो ओक एनिमल की इंको एनिमल की कोऑपरेशन उंटेने आ एकोलॉजिकल एनवायरनमेंट लो उंडगलु लेदंटे कोंचेम कष्टंगा उंटुंदन्नमाट So among populations of the community, even the molecular traffic inside the cells make us deeply reflect. Ante ippudu mana cell lo rakarakala molecules untayi. Anni molecules kalisi oka compound laga form aitene avi chala correct ga enta amount lo undayi anevi kuda decide avutundi. For example, oka molecule ki inko molecule ki set avakapothe total cell le burst ayipothundi. So each and every molecule ki kuda oka relationship anedi undali so which indeed is life adhe life ante so this question has two implicit questions in it deentlone rendu questions unnai first entante okati technical one inkokati
టు వాట్ లివింగ్ ఈస్ అపోజిట్ టు ద నాన్ లివింగ్ సో దేన్ని మనం లివింగ్ అని అంటాం దేన్ని మనం నాన్ లివింగ్ అని అంటాం సో ఇది బతికుంది ఇది బతికలేదు అని ఎలా డిఫరెన్షియేట్ చేస్తాం అనేది మనం ఫస్ట్ కనుక్కోవాలి ఇంకొకటి వచ్చి ఫిలాసాఫికల్ వన్ ఫిలాసాఫికల్ వన్కి వచ్చి మనం ఆన్సర్ కనుక్కోవడం చాలా కష్టం సో మనం వచ్చి ఇప్పుడు లివింగ్కి నాన్ లివింగ్కి మాత్రం మనం థియరిటికల్గా చెప్పగలం ఫిలాసాఫికల్గా అసలు లైఫ్ అనేది ఎలా పుట్టింది అది గాడ్ ఇచ్చాడా ఇట్లాంటిది ఫిలాసాఫికల్గా వస్తుంది సో వాటికి ఆన్సర్ చేయడం చాలా కష్టం సో వీ షల్ నాట్ అటెంప్ట్ ఆన్సరింగ్ ద సెకండ్ క్వశ్చన్ సో వీఆర్ ట్రయింగ్ టు ఆన్సర్ ద ఫస్ట్ క్వశ్చన్ దట్ ఈస్ వాట్ ఈస్ లివింగ్ అండ్ వాట్ ఈస్ నాన్ లివింగ్ ఫస్ట్ సో అందుకే ద ఫస్ట్ టాపిక్ ఈస్ వాట్ ఈస్ లివింగ్ వెన్ వీ ట్రై టు డిఫైన్ ద లివింగ్ సో మనం లివింగ్ అసలు ఇది లైఫ్తో ఉంది అని మనం డిఫైన్ చెయ్యాలి అని అనుకున్నప్పుడు వీ కన్వీనియంట్లీ లుక్ ఫర్ డిస్టింక్టివ్ క్యారెక్టర్స్ అంటే రెండిటికి డిఫరెన్షియేషన్ పెద్ద డిఫరెన్షియేషన్ ఉన్న క్యారెక్టర్స్ని మనం చూస్తాం ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనం ఉన్నాము చైర్ ఉంది సో మనకి చైర్కి మనమేమో లివింగ్ చైర్ ఏమో నాన్ లివింగ్ ఎలా నువ్వు చైర్ నాన్ లివింగ్ అని చెప్పగలుగుతావు అంటే మనం కదులుతాం చైర్ అనేది కదలలేదు మనలో రీప్రొడక్షన్ జరుగుద్ది చైర్లో జరగదు మనలో మెటబాలిజం జరుగుతుంది చైర్లో జరగదు సో ఇలా మేజర్ డిఫరెన్సెస్ వల్ల అది నాన్ లివింగ్ అని మనం లివింగ్ అని చెప్తున్నాం సో వాటిల్లో ద పెద్ద డిఫరెన్సియేషన్ ఉన్న క్యారెక్టర్స్ ఏంటంటే ఒకటి వచ్చి గ్రోత్ సో నాన్ లివింగ్లో గ్రోత్ అనేది ఉండదు దీనికి ఒక ఎక్సెప్షన్ కూడా ఉంది ఫర్ ఎగ్జాంపుల్ మౌంటైన్స్ ఉన్నాయి మౌంటైన్స్ అనేవి గ్రో అవుతాయి అది డిఫరెంట్ టైప్స్ ఆఫ్ గ్రోత్ మనది వచ్చి ఇంటర్నల్గా వచ్చే గ్రోత్ అన్నమాట ఇప్పుడు మౌంటైన్స్ ఎలా గ్రో అవుతాయంటే దాని మీద శాండ్ లేకపోతే రాక్స్ అవన్నీ డిపాజిట్ అయ్యి అది హైట్ అలా పెరుగుతుంది అది వన్ టైప్ ఆఫ్ గ్రోత్ మన గ్రోత్ ఏంటంటే ఇన్సైడ్ ఒక సెల్ లోపల నుంచి స్టార్ట్ అయ్యే గ్రోత్ మనది సో ఈవెన్ నాన్ లివింగ్ కూడా గ్రో అవుతుంది అన్నమాట తర్వాత రీప్రొడక్షన్ రీప్రొడక్షన్ అనేది ఓన్లీ లివింగ్లోనే ఉంటుంది నాన్ లివింగ్లో ఉండదు సో ఎబిలిటీ టు సెన్స్ ద ఎన్విరాన్మెంట్ సో మనం ఎన్విరాన్మెంట్కి రియాక్ట్ అవుతాం అంటే ఫర్ ఎగ్జాంపుల్ ఏదైనా వాన పడింది మనం ఆ వానకి అడ్డుగా గొడుగు పెట్టుకుంటాం లేదా ఎక్కడికైనా వెళ్ళిపోతాం సో మనం ఎన్విరాన్మెంట్కి తగ్గట్టు మనం రియాక్ట్ అవుతూ ఉంటాం అండ్ ద మౌంట్ టు ద సూటబుల్ రెస్పాన్స్ కమ్ అవుట్ ఆఫ్ ఇన్ ద మైండ్ ఇమీడియట్లీ మనం ఏదైనా హాట్ ఆబ్జెక్ట్ టచ్ చేస్తే ఇమీడియట్గా చేయి తీసేస్తాం ఎందుకు అంటే మనం ఇమీడియట్గా రెస్పాండ్ అవుతున్నాం కాబట్టి దానికి సో ఇవన్నీ లివింగ్ ఆర్గానిజమ్స్కి యూనిక్ ఫ్యూచర్స్ అన్నమాట ఒకటి వచ్చి గ్రోత్ ఇంకొకటి రీప్రొడక్షన్ ఇంకొకటి ఎబిలిటీ టు సెన్స్ ద ఎన్విరాన్మెంట్ వీటిని బట్టి మనం లివింగ్కి నాన్ లివింగ్కి డిఫరెన్సియేషన్ చెప్తాం అండ్ తర్వాత వన్ కెన్ యాడ్ ఎ ఫ్యూ మోర్ ఫ్యూచర్స్ లైక్ ఇంకా యాడ్ చేయాలనుకుంటే ఇంకొకటి మెటబాలిజం అసలు మెటబాలిజం అంటే ఏంటంటే మన బాడీలో జరిగే అన్ని రియాక్షన్స్ని కలిపి మనం మెటబాలిజం అంటాం అన్ని కెమికల్ రియాక్షన్స్ సో మెటబాలిజంలో టూ పార్ట్స్ ఉన్నాయి ఒకటి క్యాటబాలిజం ఇంకొకటి యానబాలిజం క్యాటబాలిజం అంటే ఫర్ ఎగ్జాంపుల్ డైజెషన్ డైజెషన్లో ఏంటి ఒక పెద్ద కాంపౌండ్స్ని చిన్న చిన్న కాంపౌండ్స్గా స్ప్లిట్ చేసి దాన్ని బ్లడ్లోకి తీసుకోవడం సో క్యాటబాలిజంలో పెద్ద లార్జర్ కాంపౌండ్స్ వచ్చి చిన్న చిన్న కాంపౌండ్స్గా స్ప్లిట్ అవుతుంది యానబాలిజంలో ఏంటంటే చిన్న చిన్న కాంపౌండ్స్ అన్నీ కలిసి పెద్ద కాంపౌండ్గా ఫామ్ అవుతుంది ఈ రెండు రియాక్షన్స్ కలిపితేనే మెటబాలిజం అంటాం సో మెటబాలిజంకి ఒక డెఫినేషన్ ఉంది ద సమ్ ఆఫ్ ఆల్ కెమికల్ రియాక్షన్స్ హ్యాపనింగ్ ఇన్సైడ్ ద బాడీ ఈజ్ సెట్ టు బి మెటబాలిజం ఓకే అండ్ ఎబిలిటీ టు సెల్ఫ్ రెప్లికేట్ సో సెల్స్ ఉన్నాయి అవి సొంతంగా ఇంకొక సెల్స్ని ప్రొడ్యూస్ చేయగలవు అండ్ సెల్ఫ్ ఆర్గనైజ్ సో మన బాడీ మనకి మనగానే అడ్జస్ట్ అవుతుంది అండ్ ఇంటరాక్ట్ అండ్ ఎమర్జెన్స్ టు దిస్ లిస్ట్ సో అండ్ తర్వాత ఇంటరాక్ట్ కూడా అవుతుంది ఎన్విరాన్మెంట్తో ఇంటరాక్ట్ అవుతుంది వేరే ఆర్గానిజమ్స్తో ఇంటరాక్ట్ అవుతుంది ఇవన్నీ రిమైనింగ్ ఫ్యూచర్స్ ఆఫ్ లివింగ్ సో లెట్ అస్ ట్రై టు అండర్స్టాండ్ ఈచ్ ఆఫ్ దిస్ ఒక్కొక్క దాన్ని మనం అండర్స్టాండ్ చేసుకోవడానికి ట్రై చేద్దాం ఫస్ట్ది అయితే ఆల్ లివింగ్ ఆర్గానిజమ్స్ విల్ గ్రో సో అన్ని లివింగ్ ఆర్గానిజమ్స్ పెరుగుతాయి ఎలాగా అంటే ఇంక్రీజ్ ఇన్ మాస్ అండ్ ఇంక్రీజ్ ఇన్ నెంబర్ సైజ్ పరంగా లేదా నెంబర్ పరంగా ఇంకా బ్యాక్టీరియాలో వాటిలో ఏంటంటే గ్రోత్కి రీప్రొడక్షన్కి రెండిటికి ఒక సంబంధం ఉంటుంది అది గ్రో అవుతూనే రీప్రొడ్యూస్ చేస్తూ ఉంటుంది
దాని నెంబర్ పెరుగుతుంది అంటే దాని అర్థం అది గ్రో అవుతుంది అని. సో ఇంక్రీజ్ ఇన్ మాస్ అంటే సైజ్ కూడా ఇంక్రీజ్ అవుతుంది అన్నమాట. సో ఆర్ ద ట్విన్ క్యారెక్టర్స్ ఆఫ్ గ్రోత్. సో నెంబర్ ఇంక్రీజ్ అవ్వడం ప్లస్ సైజ్ ఇంక్రీజ్ అవ్వడం రెండు గ్రోత్కి ఒక ఇంపార్టెంట్ క్యారెక్టర్స్. ఫర్ ఎగ్జాంపుల్ మనం ఉన్నాం, మనం గ్రో అయ్యాము అని ఎలా తెలుసుకుంటాము అంటే మన హైట్ వెయిట్ ఇవన్నీ ఇంక్రీజ్ ప్రాపర్గా ఇంక్రీజ్ అయితేనే దాన్ని గ్రోత్ అంటాం. మళ్ళీ అబ్నార్మల్గా ఇంక్రీజ్ అయితే దాన్ని గ్రోత్ అనం. అది గ్రోతే, కాకపోతే అబ్నార్మల్ గ్రోత్. తర్వాత ఫర్ ఎగ్జాంపుల్ ఒక మల్టీ సెల్యులర్ ఆర్గానిజం తీసుకున్నాం. సో మల్టీ సెల్యులర్ మనం ఫర్ ఎగ్జాంపుల్ హ్యూమన్స్ మనం మల్టీ సెల్యులర్ అనుకున్నాం. మనం ఎలా గ్రో అవుతాం? బై సెల్ డివిజన్. ఒకటి రెండుగా, రెండు నాలుగుగా, నాలుగు ఎనిమిదిగా ఇలా డివైడ్ అవుతూ పోతేనే మనం గ్రో అయినట్టు. సో మన సైజ్ అనేది ఎలా ఇంక్రీజ్ అయింది? నెంబర్ ఆఫ్ సెల్స్ ఇంక్రీజ్ అవ్వబట్టి మన సైజ్ కూడా ఇంక్రీజ్ అయింది. అదే ప్లాంట్స్లో తీసుకుంటే గ్రోత్ అనేది ఒక లైఫ్ లాంగ్ జరిగే ఒక ఈవెంట్ అన్నమాట. గ్రోత్కి ఎండ్ ఉండదు. మనకి ఒక స్టేజ్ వచ్చాక గ్రోత్ అనేది ఆగిపోతుంది, కానీ ప్లాంట్స్కి గ్రోత్ అనేది ఆగిపోదు. ఎప్పటికీ అది గ్రో అవుతూనే ఉంటాయి. ఇన్ ప్లాంట్స్ ద గ్రోత్ బై సెల్ డివిజన్ అక్కర్స్ కంటిన్యూస్లీ త్రూ అవుట్ దేర్ లైఫ్ స్పాన్. మనకి అలా ఉండదు, మనకు ఒక ప్రాపర్ ఏజ్ అండ్ ప్రాపర్ లిమిట్ వచ్చాక గ్రోత్ అనేది స్టాప్ అయిపోతుంది. కానీ ప్లాంట్స్కి అలా కాదు. సో యానిమల్స్ ద గ్రోత్ ఈజ్ సీన్ అప్ టు సర్టెన్ ఏజ్ అంతే. హౌఎవర్ ద సెల్ డివిజన్ అక్కర్స్ ఇన్ సర్టెన్ టిష్యూస్ టు రీప్లేస్ ద లాస్ట్ సెల్స్. ఫర్ ఎగ్జాంపుల్ మనకి ఏదన్నా దెబ్బ తగిలింది, అక్కడ డ్యామేజ్ జరిగింది, ఆ డ్యామేజ్ని మళ్ళీ రికవరీ చేయాలంటే అక్కడ సెల్ డివిజన్ జరిగి లాస్ అయిన సెల్స్ని మళ్ళీ రీప్లేస్ చేస్తుంది. తర్వాత యూనిసెల్యులర్ ఆర్గానిజమ్స్ గ్రో బై సెల్ డివిజన్. యూనిసెల్యులర్ ఆర్గానిజమ్స్ అవి గ్రో అవుతున్నాయి అని చెప్పడానికి సెల్ డివిజన్ జరగాలి. ఫర్ ఎగ్జాంపుల్ మనం పెరుగు తోడతాం. సో పెరుగు అయిపోయింది అని చెప్పడానికి మోర్ నెంబర్ ఆఫ్ బ్యాక్టీరియా, అంటే బ్యాక్టీరియా అనేది గ్రో అవుతుంది అంటే మోర్ నెంబర్ ఆఫ్ బ్యాక్టీరియా, దాన్ని బట్టి నెంబర్ ఆఫ్ సెల్ డివిజన్స్ వల్ల అది ఇంక్రీజ్ అవుతుంది. సో అక్కడ గ్రోత్ ఇంకా సెల్ డివిజన్ రెండు కామన్గా ఉంటేనే మనకి గ్రోత్ అనేది జరుగుతుంది. వన్ కెన్ ఈజీలీ అబ్జర్వ్ దిస్ ఇన్ విట్రో కల్చర్స్. సో బై సింప్లీ కౌంటింగ్ ద నెంబర్ ఆఫ్ సెల్స్ అండర్ ద మైక్రోస్కోప్. ఫర్ ఎగ్జాంపుల్ ఒక బ్యాక్టీరియాని ఒక టెస్ట్ ట్యూబ్లో వేసాం. ఇన్ విట్రో అంటే టెస్ట్ ట్యూబ్, అంటే ల్యాబ్లో జరిగేది. టెస్ట్ ట్యూబ్లో వేసాం. టెస్ట్ ట్యూబ్లో వేసినప్పుడు అది ఒకటే ఉంది ఒక గంట అయినా. సో రెండు గంటలైనా అది ఒకటిగానే ఉంది, అంటే దాంట్లో గ్రోత్ అనేది ఏంటి జరగలేదు అని. అదే అవి ఒకటి రెండు అయింది, రెండు నాలుగు అయింది, మైక్రోస్కోప్లో పెట్టి మనం దాని కౌంట్ ఇంక్రీజ్ అయితే మనం ఏం చెప్తామంటే బ్యాక్టీరియా గ్రో అయింది అని చెప్తాం. సో కొన్నిట్లోనేమో సెల్ డివిజన్కి గ్రోత్కి లింక్ ఉంటుంది, కొన్నిట్లో ఏంటంటే సెల్ డివిజన్కి గ్రోత్కి ఒక టైం వరకే లింక్ ఉంటుంది, తర్వాత అది ఆగిపోతుంది. ఇన్ మెజారిటీ ఆఫ్ హయ్యర్ యానిమల్స్ అండ్ ప్లాంట్స్ గ్రోత్ అండ్ రీప్రొడక్షన్ ఆర్ మ్యూచువల్లీ ఎక్స్క్లూజివ్ ఈవెంట్స్. ఎలాగంటే ఇప్పుడు మనం చిన్నపిల్లలుగా ఉన్నప్పుడు రీప్రొడక్షన్ కెపాసిటీ అనేది ఉండదు. మనం గ్రో అయ్యే కొద్దీ మనకి రీప్రొడక్షన్ కెపాసిటీ అనేది కూడా వస్తుంది. సో ఇక్కడ ఏంటి, గ్రోత్ అండ్ రీప్రొడక్షన్ రెండు మ్యూచువల్గా రావాలి, అంటే రెండు కలిసి వచ్చే ఈవెంట్స్. వన్ మస్ట్ రిమెంబర్ దట్ ఇంక్రీజ్ ఇన్ బాడీ మాస్ ఈజ్ కన్సిడర్డ్ యాజ్ గ్రోత్. సో మన బాడీ అనేది సైజు షేపు ఇవన్నీ పెరగడాన్ని గ్రోత్ అని అంటాం. ఇంకా నాన్ లివింగ్ ఆబ్జెక్ట్స్ ఆల్సో విల్ గ్రో. సో జీవం లేనివి కూడా గ్రో అవుతాయి. అవి ఎలాగంటే బై ఇంక్రీజ్ ఇన్ ద బాడీ మాస్ యాజ్ అ క్రైటీరియన్ ఫర్ గ్రోత్. సో వాటికి కూడా గ్రోత్ అనేది ఉంటుంది, కానీ ఆ గ్రోత్ అనేది బయట నుంచి వస్తుంది. బయట నుంచి దానికి ఏదన్నా యాడ్ అయితేనే అది గ్రో అవుతుంది. కానీ మనకు వచ్చి సెల్ లోపల నుంచి ఒక కెమికల్ రియాక్షన్స్ వాటి వల్ల మనం గ్రో అవుతాం. సో ఫర్ ఎగ్జాంపుల్ మౌంటైన్స్, బౌల్డర్స్ అండ్ శాండ్ మౌంట్స్ డూ గ్రో, అవి కూడా గ్రో అవుతాయి. హవెవర్ దిస్ కైండ్ ఆఫ్ గ్రోత్ ఎగ్జిబిటెడ్ బై ద నాన్ లివింగ్ ఆబ్జెక్ట్ ఈజ్ బై అక్యూములేషన్ ఆఫ్ మెటీరియల్. ఏదన్నా దాని మీద డిపాజిట్ అయితేనే అవి గ్రో అవుతాయి ఆన్ ద సర్ఫేస్. ఇన్ లివింగ్ ఆర్గానిజమ్స్ ద గ్రోత్ ఈజ్ ఫ్రమ్ ఇన్సైడ్. అదే లివింగ్కి నాన్ లివింగ్కి డిఫరెన్స్. లివింగ్లో ఏంటంటే గ్రోత్ అనేది ఇన్సైడ్ నుంచి వస్తుంది, నాన్ లివింగ్లో గ్రోత్ అనేది అవుట్సైడ్ నుంచి వస్తుంది. సో గ్రోత్ దేర్ ఫోర్ కెన్నాట్ బి టేకెన్ యాజ్ ఎ డిఫైనింగ్ ప్రాపర్టీ ఆఫ్ లివింగ్ ఆర్గానిజమ్స్. కాబట్టి మనం గ్రోత్ అనే ఒక క్యారెక్టర్ని ఇది గ్రో అయ్యింది కాబట్టి ఇది బతికుంది అని చెప్పి ఆ క్యారెక్టర్ని మనం తీసుకోలేము.
కాబట్టి గ్రోత్ అనేది డిఫైనింగ్ క్యారెక్టర్ కానే కాదు ఇది నీట్ లో కూడా వన్ ఆఫ్ ద ఇంపార్టెంట్ క్వశ్చన్ సో గ్రోత్ అనేది డిఫైనింగ్ ప్రాపర్టీ అని ఇస్తాడు సో అది ఎస్ ఆర్ నో అంటే అది కాదు సో గ్రోత్ అనేది డిఫైనింగ్ ప్రాపర్టీ కాదు సో కండిషన్ అండర్ విచ్ ఇట్ కెన్ బి అబ్జర్వ్డ్ ఇన్ ఆల్ లివింగ్ ఆర్గానిజమ్స్ హ్యావ్ టు బి ఎక్స్ప్లెయిన్డ్ అండ్ దెన్ వి అండర్స్టాండ్ దట్ ఇట్ ఈస్ ఎ క్యారెక్టరిస్టిక్ ఆఫ్ లివింగ్ సిస్టమ్ లివింగ్ సిస్టమ్ లో వన్ ఆఫ్ ద క్యారెక్టరిస్టిక్ కానీ దీన్ని బట్టే ఇది లివింగ్ అండ్ నాన్ లివింగ్ అని మాత్రం చెప్పలేము So, a dead organism do not grow. Living organism వచ్చి grow అవుతుంది. అదే organism చచ్చిపోతే అది grow అవ్వదు. ఇది one of the character గా తీసుకోవచ్చు. అంతేగాని ఇదే character గా తీసుకోలేము. Next, reproduction ఇప్పుడు. So, reproduction likewise is a characteristic of living organism. Growth ఎలాగో, reproduction కూడా one of the character. So, in multicellular organism, reproduction refers to the production of progeny. ప్రోజెని అంటే నెక్స్ట్ జనరేషన్కి సేమ్ ఆర్గానిజంని ఇవ్వడాన్ని ప్రోజెని అంటాం సో పొసెసింగ్ ద ఫ్యూచర్స్ మోర్ ఆర్ లెస్ సిమిలర్ టు ద పేరెంట్స్ అంటే తనలానే ఇంకో జీవిని కానీ నెక్స్ట్ జనరేషన్కి ఇస్తే దాన్ని రీప్రొడక్షన్ అంటాం ఇన్వేరియబుల్లీ అండ్ ఇంప్లిసిటీ వీ రెఫర్ టు సెక్షువల్ రీప్రొడక్షన్ సో హ్యూమన్స్ మనమంతా సెక్షువల్ రీప్రొడక్షన్ ద్వారా మనం ప్రోజెనీగా లైఫ్లోకి వస్తాం నెక్స్ట్ ఆర్గానిజమ్స్ రీప్రొడ్యూస్ బై ఏసెక్షువల్లీ మీన్స్ ఆల్సో అవి కూడా వాటి పేరెంట్ లాగానే ఉంటాయి ఎలాగ సెక్షువల్ రీప్రొడక్షన్ వల్ల వచ్చిన వాళ్ళు వాళ్ళ పేరెంట్స్ లాగా ఉంటాయో అసెక్షువల్ రీప్రొడక్షన్ నుంచి వచ్చిన కూడా వాటి పేరెంట్ ఆర్గానిజమ్స్ లాగానే ఉంటుంది సిమిలర్గా ఉంటుంది సో ఫంగై విల్ మల్టిప్లై అండ్ స్ప్రెడ్ ఈజీలీ డ్యూ టు మిలియన్స్ ఆఫ్ ఏసెక్షువల్ స్పోర్స్ దే ప్రొడ్యూస్ అదే త్రూ ఏసెక్షువల్ ద్వారా రీప్రొడ్యూస్ అయిన వచ్చి చాలా ఫాస్ట్గా రీప్రొడక్షన్ జరుగుతుంది నెంబర్ కూడా చాలా ఎక్కువ ఉంటుంది అన్నమాట దానికి ఎగ్జాంపుల్ ఫంగై సో బ్రెడ్ మీద మీరు చూసినట్టయితే ఫంగస్ ఉంటుంది ఆ ఫంగస్ అనేది చాలా ఫాస్ట్గా వెళ్ళిపోతుంది ఎందుకంటే దాంట్లో ఏసెక్షువల్ రీప్రొడక్షన్ జరుగుతుంది కాబట్టి సెక్షువల్ కూడా జరుగుతుంది కానీ డ్యూ టు ఏసెక్షువల్ కొంచెం ఫాస్ట్గా జరుగుతుంది ఇన్ లోవర్ ఆర్గానిజమ్స్ లైక్ ఈస్ట్ అండ్ హైడ్రా వీటిల్లో కూడా ఏంటంటే త్రూ బడ్డింగ్ బడ్డింగ్ ద్వారా అది రీప్రొడ్యూస్ చేస్తుంది అంటే ఒక ఎలివేషన్ లాంటి ఒక బడ్ వచ్చి ఆ బడ్ వచ్చి ఇంకో సర్ఫేస్ని అతుక్కుంటే అది మళ్ళీ సపరేట్ ఆర్గానిజంతో గ్రో అవుతుంది తర్వాత ప్లెనేరియా ఇంకా ఫ్లాట్ వార్మ్స్ వీ అబ్జర్వ్ ఎ ట్రూ రీజనరేషన్ సో వీటిల్లో ఏంటంటే ఏదన్నా ఆర్గానిజం దాని పార్ట్ని లూజ్ అయింది అనుకున్నాం దాని హెడ్ దాని టెయిల్ పార్ట్ కట్ అయిపోయింది ప్లెనేరియాలో అవి ఈజీగా మళ్ళీ దాని టెయిల్ని రీజనరేట్ చేసుకోగలరు ఫర్ ఎగ్జాంపుల్ లిజర్డ్ ఉంది లిజర్డ్లో దాని టెయిల్ కట్ అయిపోయింది దాని టెయిల్ కట్ అయిపోయినా కానీ మళ్ళీ దాని టెయిల్ని రీజనరేట్ చేసుకోగలదు అంటే లోవర్ యానిమల్స్లో రీజనరేషన్ కెపాసిటీ అనేది ఉంటుంది కాబట్టి కానీ ప్లెనేరియాలో ట్రూ ఫార్మ్ ఆఫ్ రీజనరేషన్ ఎలాగైతే ఆ టెయిల్ యాబ్సెంట్ అయిందో సేమ్ అలానే మళ్ళీ రీజనరేట్ అవుతుంది So that is, a fragment organism regenerate the last part of its body and becomes a new organism. Malli adi kolpoyina dani yokka part ni malli regain chesukoni adi new organism laga malli dan life ni start chestundi. So fungi. Fungi vachi filamentous algae. So filamentous algae, the Protonema moses, all easily multiply by fragmentation. Fungi, algae, moses, ivanni త్రూ ఫ్రాగ్మెంటేషన్ ద్వారానే మల్టిప్లై అవుతుంది సో వెన్ ఇట్ కమ్స్ టు యూనిసెల్లర్ ఆర్గానిజమ్స్ లైక్ బ్యాక్టీరియా యూనిసెల్లర్ ఆల్గే అమీబా రీప్రొడ్యూస్ ఈ సినానిమస్లీ విత్ గ్రోత్ అవి గ్రో అయ్యాయి అంటే రీప్రొడక్షన్ కూడా జరుగుతుంది అని దాని అర్థం దట్ ఈస్ ఇంక్రీజ్ ఇన్ ద నెంబర్ ఆఫ్ సెల్స్ వీ హ్యావ్ ఆల్రెడీ డిఫైన్డ్ గ్రోత్ విల్ బీ ఈక్వలెంట్ టు ఇంక్రీజింగ్ ఇన్ ద నెంబర్ ఆఫ్ సెల్స్ సో వీటన్నిటిలో ఏంటంటే అవి గ్రో అయ్యాయి అంటే అవి రీప్రొడక్షన్ జరిగింది అని దాని అర్థం సో హెన్స్ వీ నోటీస్ దట్ ఇన్ సింగిల్ సెల్డ్ ఆర్గానిజం వీఆర్ నాట్ వెరీ క్లియర్ అబౌట్ ది యూసేజ్ ఆఫ్ దీస్ టర్మ్స్ సో వీటిల్లో ఏంటంటే గ్రోతా రీప్రొడక్షనా అలా ఏది వాడాలి అని ప్రాపర్గా ఏం చెప్పలేదు మనం ఏదైనా వాడచ్చు ఒక సెల్ ఒకటి ఒక బ్యాక్టీరియా ఒకటి రెండుగా రెండు నాలుగుగా ఇలా మల్టిప్లై అవుతుంది అంటే అది గ్రోత్ జరుగుతుంది అని అర్థం లేదా రీప్రొడక్షన్ జరుగుతుంది అని అర్థం మనం ఏదైనా వాడుకోవచ్చు సో ఫర్దర్ దెర్ ఆర్ మెనీ ఆర్గానిజమ్స్ విచ్ డు నాట్ రీప్రొడ్యూస్ కొన్ని ఉన్నాయి అవి రీప్రొడక్షనే జరగవు వాటిలో ఎగ్జాంపుల్ వచ్చి మ్యూల్ ఇంకా స్టెరైల్ వర్కర్ బీ
ఇన్ఫర్టైల్ హ్యూమన్ కపుల్స్. వీళ్ళల్లో ఏంటంటే, సో అవి వన్ ఆఫ్ ద స్పెషల్ ఆర్గానిజమ్స్లోని కొన్ని స్పెషాలిటీస్ ఉంటాయి. ఇవేంటంటే రీప్రొడక్షన్ కెపాసిటీని కోల్పోతాయి. సో ఏ ఆర్గానిజమ్స్ అయితే వాటి రీప్రొడక్షన్ కెపాసిటీని కోల్పోతాయో అవి రీప్రొడ్యూస్ చేయలేవు. సో హెన్స్ రీప్రొడక్షన్ ఈజ్ ఆల్సో కెనాట్ బి ఆల్ ఇన్క్లూజివ్ డిఫైనింగ్ క్యారెక్టర్ ఆఫ్ ద లివింగ్ ఆర్గానిజమ్స్. సో రీప్రొడక్షన్ని బట్టి కూడా మనం ఇది ఇది బతికుంది అని చెప్పడానికి దీని డిఫైనింగ్ క్యారెక్టర్గా తీసుకోలేము, కానీ వన్ ఆఫ్ ద క్యారెక్టరిస్టిక్గా తీసుకోవచ్చు. సో ఇప్పుడు మనం టూ క్యారెక్టర్స్ని కంప్లీట్ చేసాం, ఒకటి గ్రోత్, ఇంకొకటి రీప్రొడక్షన్. సో గ్రోత్ని డిఫైనింగ్ క్యారెక్టర్గా తీసుకోలేము, అలాగే రీప్రొడక్షన్ని కూడా డిఫైనింగ్ క్యారెక్టర్గా తీసుకోలేము. ఎందుకు గ్రోత్ని తీసుకోలేము అంటే, గ్రోత్ అనేది లివింగ్లోనూ జరుగుతుంది, నాన్ లివింగ్లోనూ జరుగుతుంది కాబట్టి. కమింగ్ టు రీప్రొడక్షన్, రీప్రొడక్షన్ అనేది లివింగ్లో మాత్రమే జరుగుతుంది, కానీ లివింగ్లో కూడా కొన్ని ఆర్గానిజమ్స్ రీప్రొడ్యూస్ చేయలేవు. ఇప్పుడు అవి రీప్రొడ్యూస్ చేయలేవు కాబట్టి వాటిని నాన్ లివింగ్ అని చెప్పి చెప్పలేము, అవి లివింగే. అందుకని రీప్రొడక్షన్ని కూడా వన్ ఆఫ్ ద డిఫైనింగ్ క్యారెక్టర్స్గా తీసుకోలేము, క్యారెక్టర్గా తీసుకోవచ్చు. సో అఫ్ కోర్స్ నో నాన్ లివింగ్ ఆబ్జెక్ట్ విల్ హ్యావ్ ద క్యాపబిలిటీ ఆఫ్ రీప్రొడక్షన్ ఆర్ రెప్లికేటింగ్ బై ఇట్ సెల్ఫ్, ఉండదు. కానీ అయినా కూడా ఈ రెండు వన్ ఆఫ్ ద క్యారెక్టర్స్. సో తర్వాత ఇంకొక క్యారెక్టర్ తీసుకుంటే మెటబాలిజం. సో ఆల్రెడీ మనం మెటబాలిజం గురించి చూసాం. మెటబాలిజం అంటే ఏంటంటే మన బాడీలో జరిగే అన్ని కెమికల్ రియాక్షన్స్ని కలిపి మనం మెటబాలిజం అంటాం. మెటబాలిజంలోనే రెండు రకాలు ఉన్నాయి, ఒకటి క్యాటబాలిజం, ఇంకొకటి యానబాలిజం. సో ఆల్ లివింగ్ ఆర్గానిజమ్స్ ఆర్ మేడ్ ఆఫ్ కెమికల్స్. మన బాడీలో మొత్తం అన్ని కెమికల్స్ ఉంటాయి, ఈవెన్ అది యానిమల్ అయినా, బ్యాక్టీరియా అయినా, వైరస్ అయినా, ఎన్ని వేటిల్లో అయినా సరే కెమికల్స్ అనేవి కామన్గా ఉంటాయి. దీస్ కెమికల్స్ ఆర్ స్మాల్ అండ్ బిగ్, చిన్నవి ఉంటాయి, పెద్దవి ఉంటాయి, బిలాంగింగ్ టు వేరియస్ క్లాసెస్, సైజెస్ అండ్ ఫంక్షన్స్ ఎక్సెట్రా, ఆర్ కాన్స్టెంట్లీ బీయింగ్ మేడ్ అండ్ చేంజ్డ్ ఇన్ టు సమ్ అదర్ బయోమాలిక్యూల్స్. సో ఇవి వచ్చి వాటికి అవి చేంజ్ అవుతూ కెమికల్ రియాక్షన్స్లో ఇన్వాల్వ్ అయ్యి ఫైనల్గా బయోమాలిక్యూల్స్గా కన్వర్ట్ అవుతాయి. బయోమాలిక్యూల్స్ అంటే కార్బోహైడ్రేట్స్, ఫ్యాట్స్, ఇక ప్రోటీన్స్, ఇవన్నీ మనకి బయోమాలిక్యూల్స్ కిందకి వస్తాయి. అంటే ఇవి ఓన్లీ మనకి లివింగ్ థింగ్స్ ద్వారా, లివింగ్ థింగ్స్ కెమికల్స్ ఉపయోగించి తయారు చేసే ఒక మాలిక్యూల్స్, కార్బోహైడ్రేట్స్, ఫ్యాట్స్, ఇంకా ప్రోటీన్స్. సో ద కన్వర్షన్ ఆర్ ద కెమికల్ రియాక్షన్స్ ఆర్ మెటబాలిక్ రియాక్షన్స్. సో ఈ కన్వర్షన్స్నే అంటే ఈ చిన్న చిన్న మాలిక్యూల్స్ బయోమాలిక్యూల్స్గా కన్వర్ట్ అయ్యే రియాక్షన్స్ని మనం మెటబాలిక్ రియాక్షన్స్ అంటాం. దెర్ ఆర్ థౌజండ్స్ ఆఫ్ మెటబాలిక్ రియాక్షన్స్. మన బాడీలో అలాంటి మెటబాలిక్ రియాక్షన్స్ చాలా థౌజండ్స్లో జరుగుతుంటుంది. సో ఇన్సైడ్ ఆల్ ద లివింగ్ ఆర్గానిజమ్స్. సో వీదే యూనిసెల్యులర్లో కానీ మల్టీసెల్యులర్లో కానీ చాలా రియాక్షన్స్ అనేవి ఇలా జరుగుతుంటుంది. ఇంకా ఆల్ ప్లాంట్స్, యానిమల్స్, ఫంగై అండ్ మైక్రోబ్స్ ఎగ్జిబిట్ మెటబాలిజం. ప్లాంట్స్లో, యానిమల్స్లో, ఫంగైలో, మైక్రోబ్స్లో, అన్నిట్లో, అన్ని లివింగ్ థింగ్స్లో వచ్చి మెటబాలిజం అనేది చాలా కామన్గా జరుగుతుంది. కాబట్టి ద సమ్ టోటల్ ఆఫ్ ఆల్ కెమికల్ రియాక్షన్స్ అక్కరింగ్ ఇన్ అవర్ బాడీ వి కాల్ ఇట్ యాస్ మెటబాలిజం. మన బాడీలో జరిగే అన్ని రియాక్షన్స్కి మనం మెటబాలిజం కిందే చెప్తాం. నో నాన్ లివింగ్ ఆబ్జెక్ట్ విల్ ఎగ్జిబిట్ ద మెటబాలిజం. ఏ నాన్ లివింగ్ ఆబ్జెక్ట్లోనూ మెటబాలిజం అనేది జరగనే జరగదు, దాంట్లో నో డౌట్. సో మెటబాలిక్ రియాక్షన్స్ కెన్ బి డెమాన్స్ట్రేటెడ్ అవుట్ సైడ్ ద బాడీ ఇన్ సెల్ ఫ్రీ సిస్టమ్. సో మనం ఇన్ విట్రో ల్యాబ్లో కూడా మనం ఈ మెటబాలిక్ రియాక్షన్స్ని చూపించవచ్చు ఎలా జరుగుతుంది అని. ఎన్ ఐసోలేటెడ్ మెటబాలిక్ రియాక్షన్ అవుట్ సైడ్ ద బాడీ ఆఫ్ ఎన్ ఆర్గానిజం. సో మనం పర్ఫామ్ చేసి ఈ మెటబాలిక్ రియాక్షన్ ఇలా జరుగుతుంది అని చెప్పి రియాక్షన్ని జరిపించుకోవచ్చు. సో పర్ఫార్మ్డ్ ఇన్ ఏ టెస్ట్ ట్యూబ్ ఈజ్ నైదర్ లివింగ్ నార్ నాన్ లివింగ్. అది లివింగ్ ఆర్ నాన్ లివింగ్ కిందకు వస్తుంది, అది లివింగ్ అని చెప్పలేము, నాన్ లివింగ్ అని కూడా చెప్పలేము. హెన్స్ వైల్ ద మెటబాలిజం ఈజ్ ఎ డిఫైనింగ్ ఫ్యూచర్ ఆఫ్ ఆల్ లివింగ్ ఆర్గానిజమ్స్ వితౌట్ ఎనీ ఎక్సెప్షన్. సో దీన్ని బట్టి మనకు అర్థమైంది ఏంటంటే గ్రోత్ని మనం డిఫైనింగ్ క్యారెక్టర్గా చెప్పలేము, అలాగే రీప్రొడక్షన్ని డిఫైనింగ్ క్యారెక్టర్గా చెప్పలేము, కానీ మెటబాలిజంని డిఫైనింగ్ క్యారెక్టర్గా చెప్పచ్చు. ఎందుకంటే మెటబాలిజం ఓన్లీ లివింగ్లో మాత్రమే జరుగుతుంది, మెటబాలిజం జరిగితేనే అది లివింగ్ అని చెప్తాం. తర్వాత సో ఐసోలేటెడ్ మెటబాలిక్ రియాక్షన్స్ ఇన్ విట్రో ఆర్ నాట్ లివింగ్ థింగ్స్ బట్ ష్యూర్లీ ఎ లివింగ్ రియాక్షన్.
అది లివింగ్ కాకపోవచ్చు కానీ అది ఒక లివింగ్ రియాక్షన్ హెన్స్ సెల్యులర్ ఆర్గనైజేషన్ ఆఫ్ ద బాడీ ఈస్ ద డిఫైనింగ్ ఫ్యూచర్ ఆఫ్ ద లివింగ్ ఫామ్స్ సో మన బాడీలో సెల్యులర్ ఆర్గనైజేషన్ అంటే సెల్ అనేది ఎలా ఆర్గనైజ్ చేస్తుంది ఎలా రియాక్షన్స్ జరిగి ఎలా బతుకుద్ది వీటన్నిటినీ కూడా మనం డిఫైనింగ్ ఫ్యూచర్ ఆఫ్ ద లివింగ్ ఫామ్స్ గా చెప్పొచ్చు సో మెటబాలిజం ఈస్ ద డిఫైనింగ్ ఫ్యూచర్ ఆఫ్ ద లివింగ్ క్రియేచర్స్ తర్వాత Perhaps most obvious and technically complicated feature of all the living organisms is this ability to sense their surroundings or environment. Which is complicated but technical ga explain chesedi entante environment ni adi sense chestunda ledha anedi. To respond to the environment stimuli which could be physical, chemical or biological. So physical ga manaki edanna tagilte manam react avtam. Chemical ga సో మన బాడీలో ఏదైనా కెమికల్ చేంజెస్ జరిగినా కానీ మన బాడీ అనేది రెస్పాండ్ అయ్యి దానికి తగ్గట్టు అడ్జస్ట్ అవుతుంది బయాలజికల్గా సో వీ సెన్స్ అవర్ ఎన్విరాన్మెంట్ త్రూ అవర్ సెన్స్ ఆర్గాన్స్ మనకి కళ్ళ ద్వారా ముక్కు నోరు వీటన్నిటి ద్వారా మనం చుట్టూ ఉండే ఎన్విరాన్మెంట్ని సెన్స్ చేస్తాం సో ప్లాంట్స్ రెస్పాండ్ టు ద ఎక్స్టర్నల్ ఫ్యాక్టర్స్ లైక్ లైట్ వాటర్ టెంపరేచర్ అండ్ అదర్ ఆర్గానిజమ్స్ పొల్యూటెంట్స్ ఎక్సెట్రా ప్లాంట్స్ అనేవి కూడా రెస్పాండ్ అవుతాయి సో ప్లాంట్స్కి కూడా సెన్సేషన్స్ అనేవి ఉంటుంది ఆల్ ఆర్గానిజమ్స్ ఫ్రమ్ ద ప్రోకారియోట్స్ టు ద మోస్ట్ కాంప్లెక్స్ యూకారియోట్స్ కెన్ సెన్స్ అండ్ రెస్పాండ్ టు ద ఎన్విరాన్మెంట్ సో ఈవెన్ చిన్న ప్రోకారియోట్స్ దగ్గర నుంచి పెద్ద యూకారియోట్స్ వరకు కూడా ఆర్గాన్ ఎన్విరాన్మెంట్ అనేది సెన్స్ అవుతుంది రెస్పాండ్ అవుతుంది దీనికి ఎగ్జాంపుల్ ఏంటంటే ఫోటో పీరియడ్ విల్ ఎఫెక్ట్స్ ద రిప్రొడక్షన్ ఇన్ ద సీజనల్ బ్రీడర్స్ సో మనకి డాగ్స్ క్యాట్స్ కొన్ని వచ్చి సీజనల్ బ్రీడర్స్ అనమాట అవి ఒక సీజన్లోనే బ్రీడింగ్ అనేవి జరుపుతూ ఉంటుంది అన్ని సీజన్స్లో జరగవు ఎందుకంటే ఇది ఎన్విరాన్మెంట్కి రెస్పాండ్ అవుతున్నాయి అని చెప్పడానికి ఇది వన్ ఆఫ్ ద ఎగ్జాంపుల్ సో బోత్ ప్లాంట్స్ అండ్ యానిమల్స్ ప్లాంట్స్లోనూ యానిమల్స్లోనూ ఆల్ ఆర్గానిజమ్స్ విల్ హ్యాండిల్ ద కెమికల్స్ ఎంటరింగ్ దేర్ బాడీ సో అన్ని ఆర్గానిజమ్స్ ఏ కెమికల్స్ వాటికి బాడీలోకి ఎంటర్ అవుతున్నాయి వాటితో ఎలా రియాక్ట్ అవ్వాలి అనే వాటిని కూడా అవి అవేర్గా ఉంటాయి అన్నమాట ఫర్ ఎగ్జాంపుల్ మనం ఏదంటే డ్రగ్ తీసుకున్నాం అంటే మెడిసిన్ తీసుకున్నాం ఆ మెడిసిన్కి మన బాడీ రెస్పాండ్ అవుతుందా లేదా అనేది కూడా జరుగుతుంది సో హ్యూమన్ బీయింగ్స్ ఇస్ ద ఓన్లీ ఆర్గానిజమ్స్ హూ ఈజ్ అవేర్ ఆఫ్ హిమ్సెల్ఫ్ అదే సెల్ఫ్ కాన్షియస్నెస్ మనకి ఏం జరుగుతుంది మనం ఎలా ఉన్నాం మనం ఎక్కడున్నాం ఇవన్నీ ఓన్లీ హ్యూమన్ బీయింగ్కి మాత్రమే తెలుస్తుంది సో దిస్ ఈస్ ద ఓన్లీ క్యారెక్టర్ ఫర్ హ్యూమన్ బీయింగ్స్ దట్ ఈస్ సెల్ఫ్ కాన్షియస్నెస్ ఇది కూడా వన్ ఆఫ్ ద ఇంపార్టెంట్ క్వశ్చన్ సో కాన్షియస్నెస్ దేర్ ఫోర్ బికమ్స్ ద డిఫైనింగ్ ప్రాపర్టీ ఆఫ్ లివింగ్ ఆర్గానిజమ్స్ ఇప్పటి వరకు మనం నాలుగు ప్రాపర్టీస్ చూసాం ఒకటి గ్రోత్ ఇంకొకటి రీప్రొడక్షన్ ఇంకొకటి మెటబాలిజం ఇంకొకటి కాన్షియస్నెస్ సో వీటిల్లో గ్రోత్ రీప్రొడక్షన్ డిఫైనింగ్ క్యారెక్టర్ కాదు కాన్షియస్నెస్ మెటబాలిజం మాత్రమే డిఫైనింగ్ క్యారెక్టర్స్ సో వెన్ ఇట్ కమ్స్ టు ద హ్యూమన్ బీయింగ్స్ ఇట్ ఈస్ ఆల్ మోర్ డిఫికల్ట్ టు డిఫైన్ ద లివింగ్ స్టేట్ సో వీ అబ్జర్వ్ ద పేషెంట్స్ లైక్ లయింగ్ ఇన్ కోమా ఇన్ ద హాస్పిటల్స్ ఆర్ వర్చువల్లీ సపోర్టెడ్ బై మిషన్స్ విచ్ రీప్లేస్ ద హార్ట్ అండ్ లంగ్స్ సో మనం హాస్పిటల్లో పేషెంట్స్ని చూస్తుంటాం వాళ్ళు ఏంటంటే కదలరు సో కోమా స్టేజ్లో ఉన్నా కానీ వాళ్ళు లివింగ్లోనే ఉన్నారు సో వీళ్ళల్లో వచ్చి కొంచెం కాంప్లికేటెడ్ లివింగ్గా కాదా అని చెప్పడం సో ద పేషెంట్ ఈజ్ అదర్వైజ్ కాల్డ్ బ్రెయిన్ డెత్ పేషెంట్ న్యూరలాజికల్గా వాళ్ళు చనిపోయారు కానీ హార్ట్ కార్డియోగా వాళ్ళు బతికే ఉంటారు అన్నమాట ఆ పేషెంట్స్కి ఏంటంటే సెల్ఫ్ కాన్షియస్నెస్ ఉండదు ఆర్ సచ్ పేషెంట్స్ హూ నెవర్ కమ్ బ్యాక్ టు నార్మల్ లైఫ్ సో లివింగ్ ఆర్ నాన్ లివింగ్ సో వాళ్ళని బతికున్నారు అని చెప్పలేము బతికలేరు అని కూడా చెప్పలేము అలాంటి కండిషన్ కూడా ఉంటుంది సో ఇన్ హయ్యర్ క్లాసెస్ యు విల్ కమ్ టు నో దట్ ఆల్ లివింగ్ ఫెనామినన్ ఆర్ డ్యూ టు అండర్లేయింగ్ ఇంటరాక్షన్స్ మనకి లైఫ్ తోటి అన్ని ఇంటరాక్ట్ అయితేనే మనం లివింగ్లో ఉన్నామని చెప్పి మనం తెలుసుకోవచ్చు ప్రాపర్టీస్ ఆఫ్ టిష్యూస్ ఆర్ నాట్ ప్రెజెంట్ ఇన్ ద కాన్స్టిట్యూయెంట్ సెల్స్ బట్ అరైజ్ యాజ్ అ రిజల్ట్ ఆఫ్ ఇంటరాక్షన్ అమాంగ్ ద కాన్స్టిట్యూయెంట్ సెల్స్ ఒక సెల్కి సెల్కి మధ్య సంబంధం మళ్ళీ సెల్ అనేది ఎలా రియాక్ట్ అవుతుంది రెస్పాండ్ అవుతుంది ఇవన్నీ కూడా చాలా ఇంపార్టెంట్ సిమిలర్లీ ప్రాపర్టీస్ ఆఫ్ ద సెల్ ఆర్గనల్స్ ఆర్ నాట్ ప్రెజెంట్ ఇన్ ద మాలిక్యులర్ కన్స్టిట్యూయెంట్ ఆఫ్ ద ఆర్గనల్ సో ఒక సెల్ ఆర్గనల్ అంటే
సెల్స్లో ఉండే చిన్న చిన్న ఆర్గనైజ్ రైబోజోమ్స్ ఎండోప్లాస్మిక్ రెటికులం ఇంకా న్యూక్లియస్ ఇవన్నీ కూడా వాటి మాలిక్యూల్స్ ఏ మాలిక్యూల్స్ ద్వారా తయారయ్యాయో వాటన్నిటి ప్రాపర్టీస్ని ఎగ్జిబిట్ చేయలేదు బట్ అరైజ్ యాజ్ అ రిజల్ట్ ఆఫ్ ఇంటరాక్షన్ అమాంగ్ ద మాలిక్యులర్ కంపోనెంట్స్ కంప్రైజింగ్ ద ఆర్గనెల్ సో ఒక ఆర్గనెల్ అంటే చాలా మాలిక్యులర్ కంపోనెంట్స్ అన్నీ కలిసి ఇంటరాక్ట్ అయితేనే ఒక ఆర్గనెల్ అంటాం ఒక్క మాలిక్యులర్ కంపోనెంట్ మాత్రమే కలిస్తే దాన్ని ఆర్గనెల్ అన్నాం సో దీస్ ఇంటరాక్షన్స్ విల్ రిజల్ట్ ఇన్ ఎమర్జెంట్ ప్రాపర్టీస్ ఎట్ ఎ హయ్యర్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ మనకి హయ్యర్ లెవెల్స్కి వెళ్ళే కొద్ది ఈ ప్రాపర్టీస్ అనేవి బయటపడుతూ ఉంటాయి So this phenomenon is true in the hierarchy of organizational complexity of all the levels. Therefore, we can say that living organisms are self-replicating. So self-replicating ante vaatike sontanga produce cheyagale capacity anedi untundi. Evolving and self-regulating. So interacting systems capable of responding to external stimuli. Manam external stimuli ki manam respond avagalam kabatti ivanni. So biology is the story of life on earth. So biology is the story of evolution of living organism on earth ante oka single cell nunchi oka human being varaku ela life anedi emerge ayindi evolve ayindi vitanniti gurinchi telusukovadame biology so all living organisms present past future manam anduke dinosaurs gurinchi kuda inka enduku chadukuntu untam ante manaki mana past lo organisms ela unnayo telusukuntene mana present organism enta advanced ga undi లేదా ఎంత ప్రిమిటివ్ గా ఉందనేది కూడా మనం క్యాలిక్యులేట్ చేసుకోవచ్చు సో ఆర్ లింక్డ్ టు వన్ అనదర్ బై షేరింగ్ ద కామన్ జెనెటిక్ మెటీరియల్ బట్ టు వేరింగ్ డిగ్రీ నెక్స్ట్ సో ఇప్పుడు డైవర్సిటీ ఆఫ్ ద లివింగ్ ఆర్గానిజం మనం ప్రీవియస్ గా ఫోర్ క్యారెక్టర్స్ చూసాం ఆ ఫోర్ క్యారెక్టర్స్ ఏంటంటే ఒకటి గ్రోత్ ఇంకొకటి రీప్రొడక్షన్ మెటబాలిజం ఇంకా కాన్షియస్నెస్ కాన్షియస్నెస్ అంటే రెస్పాండింగ్ టు ద ఎక్స్టర్నల్ స్టిమ్యులై ఇంకా సెల్ఫ్ కాన్షియస్నెస్ కూడా ఉంటుంది మనం ఎక్కడున్నాం మనం ఎలా ఉన్నాం అని తెలుసుకునేది ఈ సెల్ఫ్ కాన్షియస్నెస్ ఓన్లీ హ్యూమన్స్లో మాత్రమే ఉంటుంది తర్వాత డైవర్సిటీ ఇన్ ద లివింగ్ వరల్డ్ మనకి డైవర్సిటీ అంటే మనకి ఎన్ నెంబర్ ఆఫ్ లివింగ్ ఆర్గానిజమ్స్ ఉన్నాయి రకరకాల లివింగ్ ఆర్గానిజమ్స్ ఉన్నాయి అదే డైవర్సిటీ చాలా ఒకదానికి సంబంధం కూడా ఉండని లివింగ్ ఆర్గానిజమ్స్ ఉన్నాయి సో వీటన్నిటిని మనం ఎలా స్టడీ చేస్తాం అనేది ఈ డైవర్సిటీ ఇన్ ద లివింగ్ వరల్డ్ ఇఫ్ యూ లుక్ అరౌండ్ యూ విల్ సీ ఎ లార్జ్ వెరైటీ ఆఫ్ లివింగ్ ఆర్గానిజమ్స్ బీట్ పాటెడ్ ప్లాంట్ ఇన్సెక్ట్స్ బర్డ్స్ యువర్ పెట్స్ అండ్ అదర్ యానిమల్స్ అండ్ ప్లాంట్స్ సో మనం చూసినట్టయితే ఈ ప్లాంట్స్కి ఇన్సెక్ట్స్కి సంబంధమే ఉండదు అలాగే ఇన్సెక్ట్స్కి బర్డ్స్కి సో టోటలీ డిఫరెంట్గా ఉంటాయి అన్నమాట సో డిఫరెంట్ టైప్స్ ఆఫ్ ఆర్గానిజమ్స్ని మనం చూడొచ్చు సో ప్లాంట్స్ ఉంటాయి యానిమల్స్ ఉంటాయి ఫిషెస్ ఉంటాయి హ్యూమన్ బీయింగ్స్ ఉంటాం సో వీటన్నిటి గురించి ఇప్పుడు చూద్దాం సో దేర్ ఆర్ ఆల్సో సెవరల్ ఆర్గానిజమ్స్ దట్ యూ కెనాట్ సీ విత్ యువర్ నేకెడ్ ఐ బట్ దే ఆర్ ఆల్ అరౌండ్ యూ ఫర్ ఎగ్జాంపుల్ బ్యాక్టీరియా ఫంగస్ ఇవన్నీ చుట్టూ కనిపించవు కానీ మనతోనే ఉంటాయి If you were to increase the area that you make observations in the range and variety of organisms that you see would increase. Obviously, if you were to visit a dense forest, okay, daktamaina adavin chusinatlayite, you probably see much greater kind of living organisms in it. So, aa daktamaina adavilo chaala rakalaina living organisms ni manam chudochu. So, in different kinds of plants, animals, organisms that we see represent the species. మనం ఏవైతే చూస్తున్నామో వాటిని మనం స్పీషియస్ అంటాం సో ద నెంబర్ ఆఫ్ స్పీషియస్ ఆర్ నోన్ అండ్ డిస్క్రైబ్డ్ ఈస్ 1.7 to 1.8 మిలియన్స్ అంటే సో 1.7 to 1.8 మిలియన్స్ ఆఫ్ స్పీషియస్ని మనం ఇప్పటి వరకు లొకేట్ చేసాం సో దిస్ రెఫర్స్ టు బయోడైవర్సిటీ అంటే ఒక లివింగ్ వరల్డ్లో రకరకాల ఆర్గానిజమ్స్ ఉన్నాయి కాబట్టి వాటిని బయోడైవర్సిటీ అన్నాం or the number and type of organisms present on the earth. We should remember here that as we explore the new areas and even the old ones, new organisms are continuously being identified. Edo oka kotta organism anedi manam kanipettune untam. So as stated earlier, there are millions of plants and animals in the world. We know the plants and animals in our own area by their local names. So local names tho manam pilchukuntam. These local names would vary from place to place.
ఒక ఏరియాలో ఒక చెట్టుని ఒక పేరుతో పిలుస్తాం, అదే ఏరియాలో ఇంకో పేరుతో పిలుస్తాం. ఫర్ ఎగ్జాంపుల్ మనమే మనం ఉల్లిపాయ అను ఎర్రగడ్డ అంటాం, అదే ఇంకో ఏరియాలో దాన్ని ఉల్లిపాయ అంటాం. మనం ఆలుగడ్డ అంటాం, ఇంకొకరు బంగాళాదుంప అంటారు. అలా ఒక్కొక్క ఏరియాలో ఒక్కొక్క పేరుతో ఉంటుంది. సో ఈవెన్ విత్ ఇన్ ద కంట్రీ, ఒక కంట్రీ ఈవెన్ కంట్రీస్లో కూడా ఈ పేర్స్ అనేవి పేర్లు డిఫరెంట్గా మారుతూ ఉంటాయి. Probably you would recognize the confusion that could be created if we do not find ways. So ila confuse avakunda undadanike vaatiki oka preferred correct ga unde names anevi set cheyanu. So to refer to the organisms we are talking about, hence there is a need to standardize the naming of the living organisms. So okkokka living organisms ki oka fixed name anedi untene యూనివర్సల్గా ఎక్కడికెళ్ళినా కానీ ఆ లివింగ్ ఆర్గానిజంని ఐడెంటిఫై చేయొచ్చు. అదే నేమ్స్ అనేవి మారుతూ ఉంటే ఐడెంటిఫికేషన్ అనేది చాలా కష్టంగా ఉంటుంది. సో సచ్ దట్ ఏ పర్టిక్యులర్ ఆర్గానిజం ఈజ్ నోన్ బై ద సేమ్ నేమ్ బై ఆల్ ఓవర్ ది వరల్డ్, దాన్నే నామెన్క్లేచర్ అన్నాం. సో అలా పేరు పెట్టడాన్నే నామెన్క్లేచర్. ఆబ్వియస్లీ నామెన్క్లేచర్ ఆర్ నేమింగ్ ఈజ్ ఓన్లీ పాసిబుల్ వెన్ ద ఆర్గానిజం ఈజ్ డిస్క్రైబ్డ్ కరెక్ట్లీ. We know to what organism the name is attached to. So manam first entante organism ki name pettedappudu adi correct ga unda leda, so vaati correct ga aa per anedi dani correct ga explain cheyagalagali. So danne manam identification anta. First organism ni manam identify cheyali, tarvata name pettali. In order to facilitate the study, number of scientists have established the procedures to assign a scientific name to each organisms. Okkokka organism ki okkokka scientific name pettar. So the acceptable to biologists all over the world. A biologist degarkalna ee name chepte aa plant ani identify chese laaga, aa animal ani identify chese laaga names anevi chaala constant ga undali. For plants, scientific names are based on agreed principles and criteria. ఈ పేరు పెట్టడానికి కూడా కొన్ని ప్రిన్సిపల్స్ కొన్ని క్రైటీరియా ఉన్నాయి. ఎలాగంటే అలాగా పేరు పెట్టారు. సో ఆ క్రైటీరియా ఇంకా ప్రిన్సిపల్స్ అనేవి ప్రొవైడ్ చేసేదే ఇంటర్నేషనల్ కోడ్ ఆఫ్ బొటానికల్ నోమెన్క్లేచర్, అదే ICBN. సో అదే యానిమల్స్ కి పేరు పెట్టాలంటే ఆ సెట్ ఆఫ్ రూల్స్ ని ఇచ్చేది ఇంటర్నేషనల్ కోడ్ ఆఫ్ జియోలాజికల్ నోమెన్క్లేచర్. సో ICBN వచ్చి ప్లాంట్స్ కి, ICZN వచ్చి యానిమల్స్ కి. సో ద సైంటిఫిక్ నేమ్స్ విల్ ఎన్ష్యూర్ దట్ ఈచ్ ఆర్గానిజం హ్యాస్ ఓన్లీ వన్ నేమ్, ఒకే పేరు ఉండాలి. అంతేగాని రీజియన్ ని బట్టి కంట్రీస్ ని బట్టి నేమ్స్ అనేవి మారుతూ ఉండకూడదు. సో డిస్క్రిప్షన్ ఆఫ్ ఎనీ ఆర్గానిజం షుడ్ ఎనేబుల్ ద పీపుల్ ఇన్ ఎనీ పార్ట్ ఆఫ్ ద వరల్డ్ టు అరైవ్ అట్ ద సేమ్ నేమ్. సో అన్నిటికీ ఒకే నేమ్ ఉండాలి. దే ఆల్సో ఎన్ష్యూర్ సచ్ ఎ నేమ్ హ్యాస్ నాట్ బీన్ యూజ్డ్ ఫర్ అదర్ నోన్ ఆర్గానిజమ్స్. ఇదే పేర్ని ఇంకొక ఆర్గానిజం కి వాడకూడదు. సో బయాలజిస్ట్ ఫాలో యూనివర్సల్లీ యాక్సెప్టెడ్ ప్రిన్సిపల్స్ టు ప్రొవైడ్ ద సైంటిఫిక్ నేమ్ టు ద నాన్ ఆర్గానిజమ్స్. సో ఈచ్ నేమ్ హ్యాస్ టూ కాంపోనెంట్స్, ఒకటి జెనరిక్ నేమ్, ఇంకొకటి స్పెసిఫిక్ నేమ్. సో దిస్ సిస్టమ్ ఆఫ్ ప్రొవైడింగ్ ఎ నేమ్ విత్ టూ కంపోనెంట్స్ ఇస్ కాల్డ్ యాస్ బైనోమియల్ నోమెన్క్లేచర్. సో ఇలా రెండు పేర్లను ప్రొవైడ్ చేయడాన్ని బైనోమియల్ నోమెన్క్లేచర్ అంటాం. So this system gives by Carolus Linnaeus. So Carolus Linnaeus ane avakatamu ee binomial nomenclature anedi kanipettaru. Maamulaga itani peru gurtu pettukovali ante B tarvata C vastadi. So binomial nomenclature by Carolus Linnaeus ila gurtu pettukovachu is being practiced by biologists all over the world. Ippudu world chuttu accept chesina nomenclature vachi binomial nomenclature. So this naming system using a two word format are found convenient. Idu konjam convenient ga kuda undi. So let us take the example of mango. So mango ni example ga teeskunte, so providing the scientific names better. So the scientific name of mango was been written as Magnifera indica. Indica endukante idi India lo dorukutundi kabatti indica. So let us see how it is the binomial name, ela ee peru pettaran chuddam. So in this name Magnifera ante genus, while indica refers to the species. Ante India lo dorike maavidu pandi Magnifera indica annaru, or a specific epithet. Other universal rules of nomenclature as follows. So oka nomen peru pettalante em em rules undali ante biological names anevi general ga Latin lo untayi, avi italics lo rastaru ante slant ga rastaru. Latin lone enduku untayi ante
మనకి లాటిన్ లో ఫర్ ఎగ్జాంపుల్ కార్డియో అంటే హార్ట్ యూనివర్సల్లీ కార్డియో అంటే హార్ట్ మాత్రమే వేరే వర్డ్ ఉండదు దీనికి సో లాటిన్ లో సినానిమ్స్ అనేవి ఉండవు కాబట్టి లాటిన్ ని సెలెక్ట్ చేసుకున్నాను సో దే ఆర్ లాటినైజ్డ్ అండ్ డిరైవ్డ్ ఫ్రమ్ లాటిన్ ఇర్రెస్పెక్టివ్ ఆఫ్ దర్ ఆరిజిన్ అవి ఆ చెట్టు ఎక్కడ పుట్టినా ఆ మనుషులు ఎక్కడ ఉన్నా కానీ పేరు అనేది లాటిన్ లోనే పెట్టాలి ఎందుకంటే ఆ లాంగ్వేజ్ యొక్క స్పెషాలిటీ So the first word in the biological name represents the genus, while the second component denotes the species, specific epithet. First vachi then genus name, second vachi species. Both the words in the biological nomenclature when written in the handwritten cheto rasinatayite vatni separate ga underline cheyali and adi print chesinappudaithe italics lo print cheyali ante slant ga print cheyali to indicate that they are Latin origin. సో ఎందుకంటే అవి లాటిన్ లో నుంచి తీసుకున్న పేర్లని చెప్పడానికి ఫర్ ఎగ్జాంపుల్ ఇండియా అని పెట్టాలనుకున్నాం ఇండియాని లాటిన్ లో ఏమంటారు ఇండికా అంటారు సో అదే పెట్టారు సో ద ఫస్ట్ వర్డ్ డినోటింగ్ ద జీనస్ స్టార్ట్స్ విత్ క్యాపిటల్ లెటర్ వెల్ ద స్పెసిఫిక్ ఎపిఫెట్ స్టార్ట్స్ విత్ స్మాల్ లెటర్ ఇట్ కెన్ బి ద ఇల్యుస్ట్రేటెడ్ విత్ ద ఎగ్జాంపుల్ మాగ్నిఫెరా ఇండికా ఇప్పుడు చూసినట్టయితే ఈ టోటల్ వర్డ్ ఫస్ట్ వర్డ్ ఏమో క్యాపిటల్ లెటర్ లో ఉంది సెకండ్ వచ్చిన వర్డ్ స్మాల్ లెటర్ లో ఉంది ఇవి రెండు లాటిన్ వర్డ్స్ అండ్ ఇవి ప్రింట్ అయి ఉన్నాయి కాబట్టి ఇవి ఇటాలిక్స్ లో ప్రింట్ అయి ఉన్నాయి అంటే స్లాంట్ గా ప్రింట్ అయి ఉన్నాయి అదే చేత్తో రాసినప్పుడు అయితే ఈ రెండు పదాలని అండర్లైన్ చేయాలి ఎందుకంటే ఇవి రెండు లాటిన్ లో ఉన్నాయి ఇటాలిక్స్ లో రాయలేం కాబట్టి మనం అండర్లైన్ చేయాలి సో ద నేమ్ ఆఫ్ ద ఆథర్ అపియర్స్ ఆఫ్టర్ ద స్పెసిఫిక్ ఎపిఫెట్ దట్ ఈస్ ఎట్ ద ఎండ్ ఆఫ్ ద బయాలజికల్ నేమ్ and is written in the abbreviative form so ade evar pettaru ani telusukovali ani anukunte magnifera indica lin ila ee last lin ane peru vachi scientist name so it indicates that this species was first described by Linnaeus so Linnaeus ee species ni kanipettaru so itiki peru pettaru ee species ni first peru pettindi vachi Linnaeus so magnifera indica lin Since it is nearly impossible to study all the living organisms, 1.7 to 1.8 living species ni chadava okokatiga chadavalante chaala impossible. Anduke vaatni em chesam ante classify chesaru groups groups ga. Appudu common features anni kalipi okoka group ga classify chesthe manaki chadavadaniki chaala easy ga untundani cheppi. So classification enduku ante so danni perceive cheyadaniki chadavadaniki easy ga untundi kabatti vaatni classify chesam. So classification is the process by which anything is grouped into convenient categories based on some easily observable characters. For example, we can easily recognize the groups such as plants or animals. For example, plainy plants are animals. Any different ga chestaru. Ee pilla digra unnanta. So such as plants or animals. Idi rendu separate ga manam cheppagalam. Endukante ప్లాంట్స్ అనేవి మట్టిలో ఉంటాయి యానిమల్స్ అనేవి తిరుగుతూ ఉంటాయి సో ఇలా డిఫైన్ చేయగలం సో డాగ్స్ క్యాట్స్ ఇన్సెక్ట్స్ అలాగా ద మూమెంట్ వీ యూస్ ఎనీ ఆఫ్ దీస్ టర్మ్స్ వీ అసోసియేట్ సర్టెన్ క్యారెక్టర్స్ విత్ ద ఆర్గానిజమ్స్ ఇన్ దట్ గ్రూప్ సో కామన్ గా ఉండే క్యారెక్టర్స్ అన్ని తీసుకొని వాటిని ఒక గ్రూప్ చేస్తాం సో ద ఇమేజ్ డూ యూ సీ వాట్ యూ థింక్ ఆఫ్ డాగ్ ఆబ్వియస్లీ కెన్ ఈచ్ ఆఫ్ వన్ ఆఫ్ విల్ సీ ద డాగ్స్ అండ్ నాట్ ద క్యాట్స్ మనం డాగ్స్ అన్నప్పుడు డాగ్స్ ని మనం రిమైండ్ చేసుకోగలం ఈజీగా నౌ ఇఫ్ వి థింక్ ఆఫ్ అల్సాటియన్స్ వి నో దట్ వి ఆర్ టాకింగ్ అబౌట్ వి నో దట్ వాట్ వి ఆర్ టాకింగ్ అబౌట్ సిమిలర్లీ సపోజ్ వి వర్ టు సే మ్యామల్స్ వి వుడ్ థింక్ ఆఫ్ కోర్స్ థింక్ ఆఫ్ యానిమల్స్ విత్ ఎక్స్టర్నల్ ఇయర్స్ అండ్ బాడీ హెయిర్ లైక్ వైజ్ ఇన్ ప్లాంట్స్ ఇఫ్ వి ఆర్ టాకింగ్ అబౌట్ వీత్ ద పిక్చర్ ఇన్ ఈచ్ ఆఫ్ అవర్ మైండ్స్ విల్ బి ద వీత్ ప్లాంట్స్ నాట్ ఎ రైస్ ప్లాంట్ ఆర్ ఎనీ అదర్ ప్లాంట్ హెన్స్ ఆల్ దిస్ dogs cat mammals wheat rice plants animals etc are convenient categories we use to study the organisms so enduku classify cheyali ante mana convenience kosam classify chestam so the scientific term for these categories are called taxa so okokka category ki manam common pair entante taxa so genus anedi oka taxa ఇది ఒక కేటగిరీ అని అంటే కేటగిరీ లేదా టాక్సా అని పిలుస్తాం సో హియర్ యూ మస్ట్ రికగ్నైజ్ దట్ టాక్సా కెన్ ఇండికేట్ కేటగిరీస్ ఎట్ వెరీ డిఫరెంట్ లెవెల్స్ సో ప్లాంట్స్ ఆల్సో విల్ ఫార్మ్ ఎ టాక్సా
సో ప్లాంట్స్ కి కూడా ఇలా మనం డిఫరెంట్ టాక్సా అంటే డిఫరెంట్ కేటగిరీస్ లో డివైడ్ చేసాం సో వీట్ ఆల్సో ఏ టాక్సా సో సిమిలర్లీ యానిమల్స్ మ్యామల్స్ డాగ్స్ ఆర్ టాక్సా బట్ యు నో దట్ డాగ్ ఇస్ ఎ మ్యామల్ అండ్ మ్యామల్స్ ఆర్ యానిమల్స్ సో దేర్ ఫోర్ యానిమల్స్ మ్యామల్స్ అండ్ డాగ్స్ రిప్రజెంట్ టాక్సా ఎట్ డిఫరెంట్ లెవెల్స్ సో హెన్స్ బేస్డ్ ఆన్ ద క్యారెక్టరిస్టిక్స్ ఆల్ లివింగ్ ఆర్గానిజమ్స్ కెన్ బి క్లాసిఫైడ్ ఇన్ టు డిఫరెంట్ టాక్సా means different categories this process of classification is called taxonomy so ee total classification process ki manam oka peru pettam adhe taxonomy so external and internal structure along with the structure of the cell development process ecological factors of organisms are essential and form the modern basis of modern taxonomic studies so avi ekkada unnai ela puttai వాటి సెల్యులర్ ఆర్గనైజేషన్ ఏంటి యూనిసెల్యులరా మల్టీ సెల్యులరా అవన్నీ కలిపితేనే మనం టాక్సానమిక్ మోడర్న్ టాక్సానమిక్ స్టడీస్కి హెల్ప్ అవుతుంది సో హెన్స్ క్యారెక్టరైజేషన్ ఐడెంటిఫికేషన్ క్లాసిఫికేషన్ అండ్ నామెన్క్లేచర్ ఆర్ ద ప్రాసెస్ ఆఫ్ బేసిక్ టాక్సానమీ సో ఈ ఆర్డర్ చాలా ఇంపార్టెంట్ ఫస్ట్ వచ్చి క్యారెక్టరైజేషన్ అంటే అది గ్రోత్ ఉందా వాటికి రీప్రొడక్షన్ జరుగుతుందా ఇంకా కాన్షియస్నెస్ ఉందా మెటబాలిజం ఇవన్నీ క్యారెక్టరైజేషన్కి వస్తుంది నెక్స్ట్ వాటిని ఐడెంటిఫై చేయడం అవి ఏ ఏరియాలో ఉన్నాయి ఎక్కడ ఉన్నాయి ఎలా ఉన్నాయి ఏ ఫామ్లో ఉన్నాయి ఇవన్నీ ఐడెంటిఫై చేయాలి ఐడెంటిఫై చేసిన తర్వాత వాటిని క్లాసిఫై చేయాలి క్లాసిఫై చేసిన తర్వాత వాటికి పేర్లు పెట్టాలి సో ఇదే టాక్సానమీలో ఉండే ప్రాసెస్ నెక్స్ట్ టాక్సానమీ ఈస్ నాట్ సంథింగ్ న్యూ హ్యూమన్ బీయింగ్స్ ఆర్ ఆల్వేస్ బీన్ ఇంట్రెస్టెడ్ ఇన్ నోయింగ్ మోర్ అండ్ మోర్ అబౌట్ వేరియస్ కైండ్స్ ఆఫ్ ఆర్గానిజమ్స్ So, particularly with reference to the own use, in early days, human beings needed to find source for their basic needs of food, clothing, and culture, shelter. And hence, the earliest classification was based on uses of various organisms. Manam organisms ni ela use chestunnam ane basis lo undi classification. So, human beings were since long not only interested in knowing more about different types of organisms and their diversities but also relationship among them vaati madhyam unde relationship enti so the branch of study that referred to systematics the word systematics is derived from the latin word systema which means systemic arrangement of organisms ante higher category a category of organisms av lower category of organisms av ఫస్ట్ ఎవాల్వ్ అయినవి ఏవి తర్వాత అడ్వాన్స్డ్గా డెవలప్ అయినవి ఏవి ఇలా అరేంజ్ చేసే వాటిని సిస్టమాటిక్స్ అంటాం సో లీనియస్ యూజ్డ్ సిస్టమా నాచురే యాజ్ అ టైటిల్ ఫర్ హిస్ పబ్లికేషన్ ఇది కూడా నీట్లో వెరీ వెరీ ఇంపార్టెంట్ క్వశ్చన్ సో లీనియస్ రాసిన బుక్ ఏంటంటే సిస్టమా నాచురా సో వీటిల్లో సిస్టమిక్ అరేంజ్మెంట్ ఆఫ్ ఆర్గానిజమ్స్ గురించి చెప్పాడు సో బైనామియల్ నామెన్క్లేచర్ ఫస్ట్ కనిపెట్టింది కెరోలస్ లీనియస్ఏ అలాగే మ్యాగ్నిఫెరా ఇండికా సో ఈ ట్రీకి కూడా పేరు పెట్టింది కెరోలస్ లీనియస్ తర్వాత సిస్టమా నేచురే ఈ బుక్ కూడా రాసింది కెరోలస్ లీనియస్ సో ద స్కోప్ ఆఫ్ సిస్టమాటిక్స్ వర్ లేటర్ ఎన్లార్జ్ టు ఇంక్లూడ్ ఐడెంటిఫికేషన్ నామెన్క్లేచర్ అండ్ క్లాసిఫికేషన్ సో సిస్టమిక్స్ టేక్ ఇన్ టు అకౌంట్ ఫర్ ఎవల్యూషనరీ రిలేషన్షిప్ బిట్వీన్ ఆర్గానిజమ్స్ అంటే ఈ అరేంజ్మెంట్ వల్ల ఏమవుతుందంటే దీనికి దీనికి ఏమైనా రిలేషన్షిప్ ఉందా లేదా అని తెలుసుకోవచ్చు ఫర్ ఎగ్జాంపుల్ క్యాట్స్ అండ్ డాగ్స్ ఇవి వీటిని ఎలా అరేంజ్ చేశారు అని తెలుసుకుంటే సో క్యాట్స్కి డాగ్స్కి ఏమైనా రిలేషన్ ఉందా అంటే కామన్ క్యారెక్టర్స్ ఏమన్నా ఉన్నాయి ఇవి వీటి రెండింటికి కామన్గా వర్టిబ్రల్ కాలం ఉంటుంది ఫోర్ లెగ్స్ ఉంటుంది ఇవి రెండు కార్నివోరస్ఏ ఇలా ఈ వీటినే మనం రిలేషన్ అంటాం సో ఇలా ఒకదానికొకటి సంబంధంగా ఆర్డర్లో అరేంజ్ చేసేదాన్ని మనం సిస్టమాటిక్స్ అంటాం సో మనకి ఈ టోటల్ టాపిక్లో మనం ఏమేమి తెలుసుకున్నాం టాక్సానమీ గురించి తెలుసుకున్నాం ఇంకా వాటి క్యారెక్టరిస్టిక్ ఫ్యూచర్స్ గురించి తెలుసుకున్నాం సిస్టమాటిక్స్ అంటే ఏంటి అని తెలుసుకున్నాం ఈ సిస్టమాటిక్స్ని ఒక బుక్లో పబ్లిష్ చేశారు అదే సిస్టమా నాచురే సో మనం నెక్స్ట్ టాక్సానమిక్ క్యాటగిరీస్ వచ్చి రేపు తెలుసుకుందాం ఓకే హలో హలో జ్యోతి క్లాస్ అయిపోయింది విన్నావా విన్నాను
ఇక్కడ దాకా అర్థమైంది కదా? అర్థమైంది. ఏమైనా డౌట్స్ ఉన్నాయా?